xin xin chào ma ni hao oh my god wow กันดีปีนี่ว้าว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  oh my god ว้าวyeah oh my god ว้าวอืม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 ว้าว good job นายว้าวว้าวบ๊อบบี้โดเซมอนว้าวว้าวโอ้โอ้โอ้ my god ว้าวว้าวยะโอ้ my god ยาโอ้ oh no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  ว้าวว้าวว้าว my god ว้าวว้าวว้าวมุดจบสุกุนะว้าวว้าวป้าว้าว oh my god ว้าวอ่าเออ่าอืมอืมว้าวว้าวปิดเป็ด oh my god ว้าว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  finish you ว้าวเนี่ยอืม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 ว้าวอืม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 ว้าวว้าวอืมอืมว้าวว้าวจบ谢谢